హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, బీఎస్ఎఫ్ హెడ్ కానిస్టేబుల్ మరియు ఏఎస్ఐ సంబంధించిన ఎగ్జామ్ డేట్ ఎప్పుడు ఉంటుందని అడుగుతున్నారు. అదేవిధంగా ఫైనల్ కట్ ఆఫ్ ఎంత ఉండొచ్చు అని అడుగుతున్నారు. సో ఈ వీడియోలో మొత్తం డిస్కస్ చేద్దాం ఫ్రెండ్స్. సో ఫస్ట్ టైం వీడియోని చూస్తున్నట్లయితే ఇప్పుడు ఈ వీడియోని లైక్ చేయండి. అదేవిధంగా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్ నేను బీఎస్ఎఫ్ సంబంధించిన సపరేట్ టెలిగ్రామ్ గ్రూప్ క్రియేట్ చేయడం జరిగింది. సో ఎవరైనా జాయిన్ అవ్వకపోతే ఇంకా జాయిన్ అవ్వండి ఫ్రెండ్స్. సో కింద డిస్క్రిప్షన్లో పెట్టడం జరిగింది టెలిగ్రామ్ లింక్, జాయిన్ అవ్వండి. సో ఫస్ట్ ఆఫ్ ఆల్ మనం ఫైనల్ కట్ ఆఫ్ చూసుకుంటే షార్ట్ లిస్టెడ్ క్యాండిడేట్స్ టైపింగ్ అంటే మనకి సిబిటి ఎగ్జామ్ రాసిన తర్వాత టైపింగ్ టెస్ట్కి ఎలిజిబుల్ అయిన వాళ్ళ కట్ ఆఫ్ ఫ్రెండ్స్ ఇది. మనం యూఆర్ చూసుకుంటే ఎన్వైఆర్కి 2324 మంది షార్ట్ లిస్టెడ్ అయ్యారు. ఈడబ్ల్యూ చూసుకుంటే 81కి 561 మంది షార్ట్ లిస్టెడ్ అయ్యారు. ఓబీసీ చూసుకుంటే 24కి 723 మంది షార్ట్ లిస్ట్ అయ్యారు. ఎస్సీకి 80కి 457 మంది షార్ట్ లిస్ట్ అయ్యారు. ఎస్టీకి 75కి 161 మంది షార్ట్ లిస్ట్ అయ్యారు. ఎక్స్ సర్వీస్ మ్యాన్కి 36.27 మెంబర్స్ షార్ట్ లిస్ట్ అయ్యారు. సో టోటల్ 4253 మంది షార్ట్ లిస్ట్ అయ్యారు. సో పోయినసారి కట్ ఆఫ్ ఫ్రెండ్స్ ఇది టైపింగ్ టెస్ట్కి. సో టైపింగ్ టెస్ట్కి ఎలిజిబుల్ అయిన కట్ ఆఫ్ ఇది. సో అదేవిధంగా మనం ఏఎస్ఐ చూసుకుంటే పోయినసారి కేవలం ఎస్టీలోనే కేటగిరీ ఒకటే ఫిల్ అవ్వడం జరిగింది ఫ్రెండ్స్. సో 51 మార్క్స్కి 344 మంది షార్ట్ లిస్ట్ అయ్యారు ఏఎస్ఐకి. సో మనం ఫైనల్ కట్ ఆఫ్ చూసుకుందాం ఫ్రెండ్స్. సో ఫైనల్ కట్ ఆఫ్ చూసుకుంటే చాలా ఎక్కువైనా పోయింది ఫ్రెండ్స్. సో యూఆర్ చూసుకోండి, 185 వ్యాకెన్సీకి 185 మంది ఫిల్ అయ్యారు. సో టోటల్ కట్ ఆఫ్ చూసుకుంటే 92 పాయింట్ సంథింగ్ రావడం జరిగింది. ఈడబ్ల్యూ చూసుకుంటే 48 వ్యాకెన్సీ ఉండడం జరిగింది, 87 మార్క్స్ రావడం జరిగినాయి. ఓబీసీ చూసుకుంటే 69 వ్యాకెన్సీ ఉండడం జరిగినాయి, 89 మార్క్స్ రావడం జరిగినాయి. ఎస్సీ చూసుకుంటే 42 వ్యాకెన్సీ 84 మార్క్స్ రావడం జరిగినాయి. ఎస్టీ 16 వ్యాకెన్సీ 79 మార్క్స్ రావడం జరిగినాయి ఫ్రెండ్స్. సో ఈ విధంగా ఉంది ఫ్రెండ్స్. సో పోయినసారి మనం ఫైనల్ కట్ ఆఫ్ చూసుకుంటే చాలా ఎక్కువ కట్ ఆఫ్ పోయింది. ఏ కేటగిరీ అంటే యూఆర్ కేటగిరీ. సో ఈడబ్ల్యూఎస్ కూడా 87, ఓబీసీ కూడా 89, ఎస్సీ కూడా చాలా ఎక్కువైనా పోయింది ఫ్రెండ్స్. సో 84, ఎస్టీ కూడా 79. సో మనకి ఈసారి మినిమం 80 నుంచి 85+ ఎక్స్ట్రా ఉంటేనే జాబ్ రావడానికి అవకాశం ఉంది ఫ్రెండ్స్. సో చూడండి, మీరు యూఆర్కే 92 మార్క్స్ పోయినాయంటే సో రిమైనింగ్ కూడా అలానే వెళ్ళినాయి. సో ప్రతి కేటగిరీకి 5 మార్క్స్ డిఫరెన్స్ ఉన్నాయి. సో ఈ విధంగా మీరు ప్రిపేర్ అవ్వాల్సిందే ఫ్రెండ్స్. సో మీరు ఎలా ప్రిపేర్ అవ్వాలంటే సో ఈ కట్ ఆఫ్ బేస్ చేసుకొని ప్రిపేర్ అవ్వాలి ఫ్రెండ్స్. సో మనకి ఇప్పుడు ఉన్న కాంపిటీషన్ బట్టి కట్ ఆఫ్ పెరగచ్చు. సో మినిమం మీరు 85+ ఉంటే మంచి స్కోర్ ఫ్రెండ్స్. సో నేను టెలిగ్రామ్ గ్రూప్ క్రియేట్ చేయడం జరిగింది. సో ఆ గ్రూప్లో చాలామంది కోర్సు తీసుకొని ప్రిపేర్ అవుతున్నారు. సో మంచి మార్క్స్ వస్తున్నాయని చాలామంది అంటున్నారు, మంచి రెస్పాన్స్ వస్తుంది. సో ఇంతవరకు ఎవరైనా ఇంకా కోర్స్ తీసుకొని ప్రిపేర్ అవ్వకపోతే, మీ ప్రిపరేషన్ స్టార్ట్ చేయకపోతే ఇప్పుడే స్టార్ట్ చేసుకోండి ఫ్రెండ్స్. సో నేను కోర్సు తీసుకురావడం జరిగింది. సో ఆ కోర్సు కూడా టెక్స్ట్ బుక్ యాప్ ఫ్రెండ్స్. సో టెక్స్ట్ బుక్ యాప్ నెంబర్ 1 యాప్. సో మనకి కావాల్సిన కంటెంట్ దీనిలో ఉంటుంది ఫ్రెండ్స్. సో మనకి వేరే కంటెంట్ కాకుండా మనకి బీఎస్ఎఫ్ కావాల్సిన కంటెంట్ ఉంటుంది. అదేవిధంగా 200+ మార్క్ టెస్ట్ ఉంటాయి. మీరు డైలీ ఒక మార్క్ టెస్ట్ రాసి ఆ మార్క్ టెస్ట్లో వచ్చిన ఆ మార్క్స్ మిస్టేక్స్ ఏమవుతున్నాయని మీరు రెక్టిఫై చేసుకుని డైలీ 1 మార్క్ టెస్ట్ రాసి మీ స్కోర్ని మీరు ఇంక్రీజ్ చేసుకోగలుగుతారు ఫ్రెండ్స్. మీరు 10+ కోర్సెస్ దీనిలో ఎక్స్ట్రా తీసుకోవచ్చు. ఎస్ఎస్సి జీడీ అనే కానీ, సిఎస్ఎఫ్ ట్రేడ్మెన్ అనే కానీ, సిఎస్ఎఫ్ ఫైర్మెన్. సో 10+ కోర్సెస్ మీరు ఎలాంటి కోర్స్ అయినా కానీ మీరు ఎన్రోల్ అవ్వచ్చు. అదేవిధంగా కంప్లీట్ సిలబస్ ఉంటుంది ఫ్రెండ్స్. సో మీరు కంప్లీట్ సిలబస్ చేసిన మార్క్ టెస్ట్ రాయండి, లేదంటే ఫస్ట్ మార్క్ టెస్ట్ రాయండి, మధ్యలో రాయండి, ఎప్పుడైనా రాయండి, కానీ ఖచ్చితంగా మీరు మార్క్ టెస్ట్ అటెండ్ చేయాల్సిందే. సో నా యొక్క సజెషన్ ఏంటంటే మీరు సగం సిలబస్ కంప్లీట్ చేసి ఉంటే మీరు ఇప్పటి నుంచి మార్క్ టెస్ట్ అటెంప్ట్ చేయండి ఫ్రెండ్స్. ఎందుకంటే మీరు సగం సిలబస్ కంప్లీట్ చేశారంటే సగం సిలబస్ మీకు కంప్లీట్ అయ్యేది మార్క్ టెస్ట్లోనే. సో కొత్త క్వశ్చన్స్ క్రియేట్ అయ్యేది మార్క్ టెస్ట్లోనే. సో ఆ మార్క్ టెస్ట్కి తగ్గట్టు మీరు ప్రిపరేషన్ని చేసుకుంటూ వెళ్ళాలి. అదేవిధంగా మన 100+ స్టడీ నోట్స్ ఉంటాయి. మీరు పీడిఎఫ్ ఫార్మాట్లో తీసుకొని చదువుకోవచ్చు, లేదంటే ప్రింట్అవుట్ తీసుకోవచ్చు. సో మనకి దీనిలో సబ్జెక్ట్ చూసుకుంటే జనరల్ హిందీ. సో మనకి ఇది ఆప్షన్, హిందీ అని ఇంగ్లీష్ అని తీసుకోండి. సో మ్యాక్సిమం చాలామంది ఇంగ్లీష్ తీసుకుని ఉంటారు. జనరల్ ఇంటెలిజెన్స్ ఉంటుంది, న్యూమరికల్ యాప్టిట్యూడ్ ఉంటుంది, క్రిటికల్ యాప్టిట్యూడ్ ఉంటుంది, కంప్యూటర్ అవేర్నెస్ ఉంటుంది. సో ఈ 5 సబ్జెక్ట్స్ ఉంటాయి ఫ్రెండ్స్. సో మీరు ఇప్పటి నుంచే ప్రాక్టీస్ చేశారంటే మంచి మార్క్స్ తెచ్చుకోగలరు ఫ్రెండ్స్.
సో ఈ యాప్ లింక్ వచ్చేసి నేను కింద డిస్క్రిప్షన్లో పెట్టడం జరుగుతుంది. ఇప్పుడు డైరెక్ట్గా ఆ లింక్ క్లిక్ చేసి తీసుకోగలుగుతారు. సో లేదంటే మీరు యాప్లోకి వెళ్ళి సెర్చ్లో బీఎస్ఎఫ్ హెడ్ కానిస్టేబుల్ మరియు బీఎస్ఎఫ్ హెడ్ కానిస్టేబుల్ అని ఏఎస్ఐ క్లిక్ చేశారంటే మీకు ఇలా వస్తుంది. సో మీరు ఏం చేస్తారంటే జాయిన్ నౌ అని క్లిక్ చేసి మీకు ఇలా ఓపెన్ అవుతుంది. మీరు తొందరపడి తీసుకోవద్దు ఫ్రెండ్స్, ఇంకా మీకు 12% డిస్కౌంట్ వస్తుంది. ఇంకోటి ఈ యాప్ని నేను ఎందుకు సజెస్ట్ చేస్తున్నానంటే మనం చాలా వరకు మిడిల్ క్లాస్ వాళ్ళు ప్రిపేర్ అవుతున్న వాళ్ళే. సో నేను కావాల్సిన కంటెంట్ వేస్ట్ కంటెంట్ కాకుండా బెస్ట్ కంటెంట్ కావాలని నా ఎయిమ్ ఫ్రెండ్స్. సో అందుకే నేను ఇంకా 12% డిస్కౌంట్ కావాలని నేను డిస్కౌంట్ కోడ్ కూడా ఇస్తున్నాను. ENBQN అని మీరు టైప్ చేశారంటే ఇక్కడ అప్లై చేశారంటే మీకు 12% డిస్కౌంట్ వస్తుంది. తర్వాత మీ కోర్స్ని కంటిన్యూ చేసుకోగలరు. సో మంచి అవకాశం ఫ్రెండ్స్, యూటిలైజ్ చేసుకోండి. టైం అస్సలు వేస్ట్ చేయకండి. ఖచ్చితంగా మనకి ఎగ్జామ్ జూలై లాస్ట్ వీక్ నుంచి స్టార్ట్ అవ్వడం జరుగుతుంది. సో మనకి అటు ఇటు అయినా కానీ ఆగస్టు ఫస్ట్ వీక్ నుంచి స్టార్ట్ అవ్వడం చావచ్చు. సో అస్సలు డిలే చేయకండి. సో ఎస్పెషల్లీ నేను BSF సంబంధించిన గ్రూప్ క్రియేట్ చేయడం జరిగింది. సో ఆ గ్రూప్లో ఎలా ప్రిపేర్ అవ్వాలి ఎలా మొత్తం చెప్పడం జరుగుతుంది. సో టెలిగ్రామ్లో జాయిన్ అవ్వండి ఫ్రెండ్స్. సో లేదంటే మీరు ఇయర్ పాస్పోర్ట్ తీసుకోవచ్చు 649. సో ఇంకా 12% డిస్కౌంట్ వస్తుంది. 629 వరకు రావచ్చు. సో మీరు ENBQN అని డిస్కౌంట్ కోడ్ని యూజ్ చేస్తే 12% డిస్కౌంట్ వస్తుంది. మీరు ప్రతి కాంపిటేటివ్ ఎగ్జామ్స్కి ప్రిపేర్ అవ్వచ్చు. 1 year వ్యాలిడిటీ ఉంటుంది. ఏ కాంపిటేటివ్ ఎగ్జామ్స్కైనా ప్రిపేర్ అవ్వచ్చు. SSGD, CHSL, MTS ప్రతి కాంపిటేటివ్ ఎగ్జామ్స్కి ప్రిపేర్ అవ్వచ్చు. ఎలాంటి సపరేట్ ఇంకా ఛార్జెస్ పెట్టాల్సిన అవసరం లేదు. సో మీరు ఓన్లీ 629 పే చేసి ప్రతి కోర్స్కి ఎన్రోల్ అవ్వి మీ కోర్స్ని కంటిన్యూ చేసుకోగలరు. సో ఈ యాప్ లింక్ వచ్చేసి కింద డిస్క్రిప్షన్లో పెట్టడం జరిగింది, ఎన్రోల్ చేసుకోండి. సో ఎగ్జామ్ డేట్ అడుగుతున్నారు ఫ్రెండ్స్. సో ఎగ్జామ్ డేట్ వచ్చేసి ఎక్స్పెక్టెడ్ నేను జూలై లాస్ట్ ఆర్ ఆగస్ట్ ఫస్ట్ వీక్ అని చెప్పాను కదా. సో జూలై లాస్ట్ నుంచే ఉండే అవకాశం చాలా ఉంది. సో లేదంటే ఆగస్ట్ నుంచి ఉంటుంది. సో మీరు టైం దగ్గరలో ఉంది ఫ్రెండ్స్. సో చాలా సీరియస్గా తీసుకొని ప్రిపేర్ అవ్వండి. సో టైపింగ్ టెస్ట్ సంబంధించిన మనకి నోటీస్ రావడం జరిగింది. ఆ నోటీస్లో కూడా మనకి బ్యాక్ స్పేస్ లేకుండా టైప్ చేయాలి ఫ్రెండ్స్. సో మనం 1 minute 35 words ఇంగ్లీష్లో, హిందీలో అయితే 30 words, ఇంగ్లీష్లో అయితే 1 minute 35 words టైప్ చేయాలి. అదేవిధంగా టైపింగ్ టెస్ట్ ఎలా ప్రిపేర్ అవ్వాలని చాలామంది అడుగుతున్నారు. సో మీరు టైపింగ్ టెస్ట్ మీరు బయటికి వెళ్ళి ఖచ్చితంగా 2 hours నేర్చుకోండి ఫ్రెండ్స్. ఎందుకంటే మనకి ఇప్పుడున్న టైంలో మీరు ఖచ్చితంగా బయటికి వెళ్ళి ప్రాక్టీస్ చేస్తే మంచిది. సో మీరు 2 months కోచింగ్ తీసుకుంటారో లేదంటే 3 months తీసుకుంటారో కానీ తీసుకోండి. కానీ మనకి ఎలాంటి సర్టిఫికేట్స్ ఉండాల్సిన అవసరం లేదు. మీరు 1 minute 35 words టైప్ చేస్తున్నారో లేదో అది చూసేది. మిస్టేక్ లేకుండా బ్యాక్ స్పేస్ లేకుండా టైప్ చేయాలి. సో మీరు బయట కోచింగ్ తీసుకోండి. ఆ కోచింగ్లో మీరు 1 minute 40 words టైప్ చేసే విధంగా నేర్చుకోండి. ఎందుకంటే అక్కడికి వెళ్ళి మీరు టెన్షన్ పడకుండా 1 minute 35 words ఈజీగా టైప్ చేస్తారు. సో మీరు ఇక్కడ నుంచే 1 minute 40 words టైప్ చేసే విధంగా నేర్చుకోండి, ఎలాంటి మిస్టేక్స్ లేకుండా. సో కొన్ని దానిలో ఏమైనా మిస్టేక్స్ ఉన్నా కానీ ఒక 5% మీరు ఆన్లైన్ వర్డ్స్కి ఇవ్వడం జరుగుతుంది. అది యూజ్ అవ్వచ్చు మీకు. సో మీరు ఏం చేస్తారంటే ఇక్కడ నుంచి మీరు మంచిగా 1 minute 40 words టైప్ చేసే విధంగా నేర్చుకుని వెళ్ళండి. మనకి ఎలాంటి సర్టిఫికేట్ ఉండాల్సిన అవసరమే లేదు. సో అందరికీ అర్థమైంది నేను అనుకుంటున్నాను ఫ్రెండ్స్. సో అర్థమైతే ఖచ్చితంగా లైక్ చేయండి. అదేవిధంగా మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి ఫ్రెండ్స్. ఇంకోటి ఫ్రెండ్స్, నాకు తెలిసిన ఇన్ఫర్మేషన్ మాత్రం స్క్రీన్ మీదనే మనకి ప్యాసేజ్ ఇవ్వడం జరుగుతుంది. సో ఆ ప్యాసేజ్ అంత క్లియర్గా తెలియదు నాకు కూడా. సో ఆ ప్యాసేజ్ ఏమి ఇస్తారో తెలియదు. ప్యాసేజ్ ఇస్తారు, స్క్రీన్ మీద ఉంటుంది. ఆ స్క్రీన్ మీద చూసి మనం టైప్ చేయాలి. సో లేదంటే మాన్యువల్గా ఉండొచ్చు. డిపెండ్స్ అపాన్ ఆ టైంకి వాళ్ళకి తగ్గట్టు ఉంటే వాళ్ళు స్క్రీన్ మీదనే ఇవ్వచ్చు, లేదంటే మాన్యువల్గా ఇస్తారు. సో మాన్యువల్ చూసి టైప్ చేయాలా ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా లైక్ చేయండి, షేర్ చేయండి. టెలిగ్రామ్లో కూడా జాయిన్ అవ్వండి ఫ్రెండ్స్. సో టెలిగ్రామ్లో నేను BSF సంబంధించిన సపరేట్ గ్రూప్ క్రియేట్ చేయడం జరిగింది. ఆ గ్రూప్లో జాయిన్ అవ్వండి. అదేవిధంగా మీకు ఏమైనా డౌట్ ఉంటే ఇన్స్టాగ్రామ్లో అడగచ్చు. సో ఇన్స్టాగ్రామ్ కూడా ఫాలో చేసుకోండి. థ్యాంక్ యూ సో మచ్.